แต่ว่าศาลาเพิ่นหลังใหญ่งาม ศาลาหลวงปู่เหลี่ยม เพิ่นก็มาเป็นประธานทอด สร้างมาได้ 5 ปี กำนันโฮมถวายให้ยูคา ขึ้นตำบลนาเจริญ พระอาจารย์เบิ่มมันละ ดิน 25 ไร่ เราเรื่องบุญต่ออีก บุญนี่มันก็เป็นตาน่าลงทุนอยู่ ประสบการณ์เกี่ยวกับคนบุญเฮา เริ่มมาแต่พู้นปี 2550 พ่อใหญ่หนู คนบ้านเสาเหล้า นามสกุลโมหา อายุ 96 ปี ตลอดชีวิตของลาวนี่ ลาวสิบ่ขาดศีลห้าประการ ลูกชายลาวเป็นผู้เว้าให้ฟังว่า อายุ 96 ปี บ่เคยไปโรงพยาบาล เกี่ยวกับโรคภัยไข้เจ็บ บ่มีโรคหยัง มื้อป่วยนะ เบิดแฮง 96 ปีเบิด ก็บ่เป็นโรคหยัง เมื่อยซื่อ ลูกสาวเอาไปบ้านเสาเหล้า ไปเฮ็ดไฮ่อยู่บ้านบู ใกล้ๆ วัดหลวงพ่อบรรจงนั่นละ ป่าค้อเจริญธรรม มื้อนั้นวันที่ 23 เดือนกันยา พ่อใหญ่คูณ มรรคทายก ก็ไปหา เพิ่นเป็นดองกัน ว่าหลวงพ่อว่างบ่ วันที่ 24 เดือนกันยา สินิมนต์ไปทำบุญให้พ่อใหญ่หนู บ่เป็นโรคอิหยังดอก เบิดแฮง ว่าซั่นนะ เบิดแฮง กำลังซ่อมใจอยู่ อย่างซ่อมใจอยู่ ก็เลยสิทำบุญให้เป็นวาระสุดท้าย คุยกันแล้ว 3 ทุ่มก็กลับมาบ้านเสาเหล้า ตี 2 ลาวก็ฮ้อนฮนขึ้น เว้าก็พอทราบๆ นี่ล่ะว่า ให้เอิ้นลูก ให้เอิ้นกันมา ลูกสาวลูกชายไปไส จะแม่นจักคนก็บ่ได้ถาม ลาวสิไปแล้ว ว่าสิไปแล้ว เขามาฮับเต็มหน้าบ้าน เอารถเอาเรือมาฮับ เต็มหน้าบ้าน ก็เห็นแต่ลาวผู้เดียวนั่นแหละ ลูกชายหล่า ลูกชายน้อยเพิ่นนั่นน่ะ เป็นลูกเขยพ่อใหญ่คูณ มรรคทายกวัดป่าค้อ ก็เลยไปค้านไว้ อย่าฟ้าวไปพ่อ ถ้าเอาบุญซะก่อน นี่มันก็ตี 2 แล้ว นิมนต์หลวงพ่อบ้านนาเยียแล้วกับคณะสงฆ์ ถ้าเอาบุญซะก่อนจะไป มาฮับไปสั่งเพิ่น ว่าซั่น เนี่ย ก็เลยเป็นอันว่าลาวก็บ่ไป เหมือนบ่ตาย เขามาฮับก็เห็นแต่ลาวนั่นล่ะ ตี 2 ก็แจ้ง ก็ไปฮับพระมา นี่ก็ทำบุญ ผู้ถวายทานนี่ก็พ่อใหญ่คูณเป็นผู้พาว่า ก็น่าคิดอยู่คือกันว่า ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลายขอน้อมถวายภัตตาหารเป็นสังฆทาน เพื่ออุทิศให้พ่อใหญ่หนูโมหา ลาวก็นั่งนบอยู่หั่นล่ะ นั่งก้มใส่หมอนสามเหลี่ยมนั่นล่ะ เขาบ่ได้ไล่ไปหลายเลย เขาให้ผู้เดียวเขานะ ซุมื้อนี่บางวัดทายกเพิ่น โอ้ย ปฏิรูป ปฏิรูป อุทิศให้พระอินทร์พระพรหมพญายมราช ภูตผีปีศาจเปตญาติสัมภเวสีทุกหมู่เหล่า เจ้าที่เจ้าทางไล่ไปหมดโลด ไล่เป็นหลายๆ เนี่ย มีหลวงพ่อองค์หนึ่งเพิ่นเทศน์ออกโทรทัศน์หลายปีมาแล้วล่ะ เคยฟังวิทยุโทรทัศน์ เนี่ย คือมันปฏิรูปมากเกินไป บางทีผู้ใหญ่อย่างพระอินทร์อย่างพญายมเนี่ย ถ้าเข้ามาจริงๆ เขาก็เอาเบิดผู้เดียวก็ได้นะ พี่น้องเฮานี่ก็สิบ่ได้ซ้ำบาด หรือได้ก็สิน้อยลงนะ สมมุติว่าเงิน 100 หนึ่งสิแจกเบิดบ้านนานวลน่ะ สิได้ผู้ละจักสตางค์ คิดเบิ่ง ไล่เป็นหลายๆ นี่ล่ะ สิแจกเบิดบ้าน มันจักครอบครัว ครอบครัวหนึ่งมีจักคน เพราะฉะนั้นเนี่ย เว้าให้คิดซื่อๆ เด้ อย่าไล่ไปหลายๆ มันมีเรื่องหนึ่งเกิดขึ้นบ่โดนบ่นานมานี่ล่ะ ลืมจำชื่อเพิ่นบ่ได้ อยู่เมืองอุบลนี่ล่ะ จักอยู่บ้านใดอำเภอใด เป็นครู ข้าราชการครู อาจารย์ยอดลาวเอามาเล่า สิทำบุญให้พ่อ ทำบุญให้พ่อ พ่อตายไปแล้วล่ะ เฮ็ดกฐินจั่งซี้ล่ะ โอ้ย เฮ็ดกฐินอย่างงามเลย ซื้อเกวียนลำหนึ่งมา แล้วก็เอาศาลเป็นปราสาทขึ้น ตั้งใส่เกวียนนั่นล่ะ แล้วก็แก่ไปถวายพระ อุทิศไป ก็ไล่ไปพงศาคณาญาติเพิ่นล่ะ ก็บ่ได้กำหนดว่าเกวียนน่ะสิให้ผู้ใด ผ้าสิให้ผู้ใด กล้วยอ้อยสอยปีสิให้ผู้ใดแน่ เป็นอันว่าทำบุญแล้วไป ปรากฏว่าทั้งยมโลกแบ่งกันบ่ถืก แบ่งกันบ่ถืก จนได้มาเอาครูผู้เจ้าภาพนั่นติละ ไปแบ่งอยู่พุ้นยมโลกพุ้น แต่ว่าบ่ได้จำไว้ว่ามันสิอยู่บ้านใดอำเภอใด เป็นเรื่องแปลก เป็นเรื่องแปลก ครูนั่นก็สลบไปจักมื้อดอก ไปแบ่งกองกฐินให้พ่อแม่ พวกป้าพวกลุงที่ตายไปนั่นล่ะ พอตอนถวายนี่ก็ไล่ไปอยู่ แต่เขาแบ่งกันบ่ได้บาด เพราะว่าคนบางคนมันก็มีความโลภเป็นเจ้าเรือนอยู่แล้วจั่งซี้นะ ก็อย่าเอาหลายกว่าหมู่ เอาเสื้อกะตะเบิงติมื้ออื่นเช้า กล้วยเครือใหญ่ๆ กี่เล็งไว้ อยู่บ้านปื้มเกิดเหตุ อันบ้านปื้มนั่นเพิ่นกวนข้าวทิพย์หลายหลาย เอ๊ะ มันจักหม้อก็บ่ได้ถาม เขาเอาไปตั้งโต๊ะ มันเหลือพระ แม่ออกหนึ่งเพิ่นผู้เฒ่านั่นล่ะ บ่จักกะต่า บ่จักถุง จ้องใส่แต่อันข้าวทิพย์กับขนม หมู่ละเข้าแถวลาดฟาดก็เลยหุบใส่ของเพิ่นอยู่ผู้เดียว โอ้ย อันนี้ก็เป็นเปรตคักๆ แล้วนี่ เปรต บ่ทันตายเป็นเปรตแล้ว แทนที่สิแบ่งหมู่แหน่ หมู่เข้าแถว อันแม่ออกน้อยผู้หนึ่งลาวไปนำ เขาน้อยก็ดึงออกจากลาว ว่าซั่น ดึงกะละมังออก เอามาแจกพวกเข้าแถว ลาวว่า เอ้ย แล้วลาวสิเอาผู้เดียว จั่งซี้ก็ฮ้อนมีเด้ คือคนบางคนนี่มันอดใจบ่อยู่ มันมีความโลภเป็นเจ้าเรือน เพิ่นว่า ความโลภนี่คือโลภมากอยากหลายน่ะ อยากได้หลายๆ นั่นน่ะ เดี๋ยวไปแจกลูกแจกหลาน แจกหมูแจกหมา แจก โอ้ย สารพัดแต่เพิ่นนั่นแหละ นั่นเพิ่นมันแสดงถึงนิสัยโลภมากอยากหลาย มันก็เลยทำให้หมู่นั่นมองในแง่บ่ค่อยดีแล้วล่ะ บ่ว่าอยู่ไส บ่ว่าอยู่วัดใดล่ะ ถ้าเอาหลายกว่าหมู่เขาก็ หรือเอาบ่เลือกนี่ เขาก็กระซิบบอกกัน แม้แต่เจ้าอาวาสก็ต้องบอกไว้ บ่ว่าพระคือกันเด้ พระจะไปสอบไปถือวิสาสะเอาอันนั้นอันนี้ มีอยู่วัดหนึ่ง อยู่ไสก็บ่บอกหรอกว่า จนว่าเจ้าอาวาสตั้งหลวงตานี่ไว้ ให้นำสะกดพระองค์นี้เด้อ ว่าซั่น อย่าเผลอเด็ดขาด ว่าซั่น นั่นมันเป็นนิสัยของคนที่ชอบเอาบ่ขอนั่นล่ะ เอาบ่ขอ สิว่าลัก เจ้าโตก็ว่าบ่ได้ลัก แต่ว่าหากบ่บอกสินะ จนได้ตั้งองค์หนึ่งไว้ ติดตามสะกดรอยตามนี่จนว่าออกวิทย์จากวัดพุ้นน่ะ งานมันก็หลายคืนเนาะ โอ้ย หลวงตาลาวว่า ยังแม่นทุกข์นำเด้ อาจารย์เจ้าอาวาสตั้งให้สะกดรอยพระองค์นี้ ว่าซั่น โอ้ย อันนี้คือกันนั่นล่ะ แม่ออก ระวังเด้อ ผู้นั้นมาแล้ว ระวังของ เขาก็สิบอกไว้เด้ เผลอบ่ได้ ถ้วยโถโอจานเอาเบิดพุ้นเลย อันนี้ก็วอตุน อันนั้นก็วอใส่เจ้าของโลดสินะ เว้าเผื่อไว้ซื่อดอก เว้าเผื่อไว้ ฝากไว้ว่า ของเล็กๆน้อยๆของวัดนี่ มันก็ล่อใจแฮงเด้ บางวัดเพิ่นก็แฮงบ่ได้ใส่ใจเก็บ บ่จักจอบ บ่จักเสียม บ่จักของดีๆอยู่ ก็ถิ่มอีรวยกล้วยขวางไปว่าปานนั้น ที่เว้าเรื่องนี้มาก็เพราะว่าได้อ่านในประวัติหลวงปู่ชอบ ประวัติน้อยๆ เกร็ดความรู้ บางอย่างเพิ่นก็บ่ได้ลงในวัดใหญ่ว่า หลวงปู่ชอบนี่เป็นพระอริยเจ้าองค์หนึ่งนั่นล่ะ ฮอดขั้นใดก็บ่ฮู้นำเพิ่นล่ะว่า แต่ว่าเพิ่นหากต่อสู้ฝ่าฟันกับอุปสรรคนานับประการนะ คราวหนึ่งเพิ่นไปภาวนาอยู่หินบักเป้ง แต่ว่าทันได้เป็นวัดเท่านั้น หินบักเป้งนี่ บักเป้งก็คือบักอินทผลัมนั่นล่ะ ภาษาอันซาอุเขาว่าอินทผลัม บ้านเฮาเอิ้นบักเป้ง คิดว่าแถวนี้ก็คือสิมีอยู่แต่ก่อนเนาะ หลวงพ่อเกิดอยู่แถวบ้านนาซุ่ม ตรงข้ามกับบ้านนาเจริญ หลวงพ่อกันหา หลวงพ่อเสกสรร โคกแถวนั้น เพิ่นตั้งวัด แต่หลวงปู่เหลี่ยมเพิ่นมาตั้งวัด หม่องเลี้ยงงัวแต่ก่อนนะ บักเป้งมันก็หลายเด้ มันเป็นยามฝนนี่ล่ะ ว่ามันสิสุกยามเดือนใดก็จำบ่ได้แล้ว แต่ว่ากินหวานดีว่ะ บักเป้ง บาดนี้หินอยู่หม่องหั่นมันก็เป็นก้อนกลมๆคือบักเป้ง แต่มันก้อนใหญ่เด้ ยกบ่ขึ้นก็แล้วกันนะ แต่ละคนยกบ่ขึ้น ถ้าบ่รถไอ้เครนบักใหญ่ไปยกนะ เพิ่นไปนั่งภาวนาอยู่เทิงก้อนหิน หินบักเป้ง นั่งภาวนาอยู่ มื้อหนึ่งเห็นงูใหญ่สองโตขึ้นมาจากน้ำโขง ขึ้นมาเคิ่งโต ขึ้นมาเคิ่งโตมันก็มานมัสการนั่นล่ะ มานมัสการ เฮ็ดจั่งใดก็บ่ฮู้ล่ะ แต่เขาก็เฮ็ดแล้วเขาก็ถอยลงน้ำไป มื้อหลังมาเพิ่นก็ย้ายหม่องอีก หลวงปู่นี่เพิ่นก็ย้ายไปไกลกว่าเก่า ย้ายไปอยู่ตีนเขา มื้อคืนที่สองเขาก็มาอีก สองคนผัวเมียบัด เป็นมนุษย์ เป็นคน ย่างนำก้นกันมา มากราบแล้ว หลวงปู่เพิ่นก็กำหนดจิตถามเขา เพิ่นสมาธิสูงว่าซั่นนะ สมาธิลึกซึ้ง เพิ่นก็กำหนดจิตถาม เขาเว้ากันภาษาจิต พระอริยเจ้าเพิ่นปฏิบัติถึงขนาดนั้น เพิ่นก็เป็นไปได้ เพิ่นก็ถามว่า หมู่เจ้ามาจากไส มาจากไส เพราะว่าบ่ปรากฏเห็นบ้านคนแถวนี้ เพิ่น เขาก็ลักษณะถามว่า หลวงปู่จำหมู่ข้าน้อยบ่ได้บ่ เมื่อคืนนี้ก็มาอยู่ เมื่อคืนนี้มาอยู่ ว่าซั่น บ่เห็นคนนะ เห็นแต่งูใหญ่สองตัว เขาก็เลยบอกว่า หมู่ข้าน้อยเป็นนาคตั๋วหลวงปู่ ว่าซั่น สิเฮ็ดเป็นอิหยังก็ได้ สิจำแลงเป็นมนุษย์ก็ได้ สิเป็นงูน้อยก็ได้ งูใหญ่ก็ได้ เฮ็ดเป็นอิหยังก็ได้ เป็นนาค ว่าซั่น เพิ่นก็เลยถามต่อไปอีกว่า สร้างบาปทำกรรมอีหยังจั่งได้ไปเป็นนาค โอ้ย บาปก็บ่หลวงบ่หลายดอกข้าน้อย ว่าซั่น แต่ก่อนแถวนี้ก็เป็นบ้านเบิดนั่นล่ะ ว่าซั่น ที่หลวงปู่มาอยู่ภาวนาอยู่นี่ก็เป็นบ้าน มีวัด โอ้ ข้าน้อยก็เป็นชาวบ้านนี่ล่ะ อุปัฏฐาก อุปถัมภ์วัด มันก็แก่วัดแน่ ว่าซั่น มันก็แก่วัดแน่ ก็เลยถือวิสาสะ เอาจอบ เอาเสียม มีดพร้าไปใช้ แล้วก็ทำท่าลืมเลย ว่าซั่น บ่ได้ส่ง มันก็จั่งซี้ล่ะ ข้าน้อย ว่าซั่น มันแก่วัด มันก็ละเมิดไปจั่งซั้น ก็เลยได้บาปกรรมส่ำนี่ล่ะ จั่งได้มาเป็นนาค ว่าซั่น มาเป็นงูใหญ่ แต่เขาก็มีฤทธิ์เด้ ตามที่จริงนาคเนี่ยมันก็เป็นเทวดากลุ่มหนึ่ง เทวดาเขามีอิทธิฤทธิ์ แต่โดยกำเนิดของเขาเนี่ยเป็นสัตว์เดรัจฉาน สัตว์เดรัจฉานเป็นงู อันเทวดาชั้นจาตุมนี่ ชั้นแรกนี่ มันมีหลายเผ่าเลย มีหลายเผ่า คือกันกับคนเฮานี่ล่ะ คนเฮานี่ เมืองอุบลนี่ก็หลายเผ่าเลย ถ้าสิไล่ไปแล้ว เกือบ 10 เผ่าพุ้นเด้ นี่ เผ่าไทลาวนี่ เผ่าส่วนใหญ่นี่ ไทลาว ไทจีน ไทยวน ไทกะเลิง ไทเขมร ไทอิหยัง โอ้ย หลายแฮงเด้ ไทกะลา แขกขางัว อิหยังก็หลายนี่ แต่ว่าเทวดากลุ่มนี้ก็คือกัน เป็นบังบด เป็นลับแล เป็นนาค เป็นครุฑ เป็นยักษ์ มีท้าวมหาราชทั้งสี่นี่คุม ท้าวมหาราชทั้งสี่ก็คือหัวหน้านี่แหละว่า ท้าววิรุฬหก ท้าววิรูปักษ์ ท้าวทัตตรส แล้วก็ท้าวเวสสุวรรณ คุมไว้ ได้ว่า ท้าวทั้งสี่นี่ศรัทธาในพุทธศาสนาเด้ ได้พากันผูกอาญาของสวรรค์ไว้ เอาไปถวายพระพุทธเจ้า ให้เหล่าพระภิกษุสามเณร อุบาสกอุบาสิกาเอาไปสวด ยามไปอยู่ที่เปลี่ยว อยู่ป่า อยู่หยัง ถ้าลูกน้องเพิ่นมาเบียดเบียน เพราะว่าเขาเว้าไว้จั่งซี้ว่า อันเทวดานั่นก็บ่แม่นว่าสิมาเลื่อมใสในพระพุทธศาสนาเบิดสู่ตัวสู่ตนใด ผู้บ่เลื่อมใสก็มี ผู้บ่ศรัทธาก็มี ชอบกลั่นแกล้งก็มี ชอบมาให้เจ็บหัวปวดท้องก็มีนะ ชอบมาหลอกมาหลอนก็มีนะ เพราะหยัง เพราะว่าตามกฎแล้ว ผู้มีศีลนี่จะไปอยู่ไส อันพวกเทวดาเขาเกรงใจเด้ เกรงใจ บัดนี้เขาอยู่สูงเขาก็ย้านบาป คือมีเทวดาตนหนึ่ง เพิ่นกล่าวไว้ในธรรมบทว่า พระวิสุธุดงค์เพิ่นไปพักอยู่หน้าผา ทีแรกก็คิดว่า โอ้ พระคุณเจ้านี่คือสิโยมชาวบ้านนิมนต์ คงสิอยู่จักมื้อหนึ่งหรือสองมื้อ เพิ่นก็เขาสิไปดอก แต่พวกเฮาก็พากันลงมาอยู่ข้างล่าง ลงมาอยู่นำขี้ดิน เขาก็ลงมาอยู่นำขี้ดิน ไอ้คืนหนึ่งก็บ่ไป แล้วอีกว่ามื้อ อีกคืนที่สองก็เขาสิไปดอก คืนที่สองก็บ่ไป เขาก็เดือดร้อนติละบาดนี้ สามคืนก็บ่ไป ห่วย อยู่โดนหลายมื้อเขาก็ทุกข์คือกันเด้ เขาก็ลงมาอยู่นำขี้ดิน เฮ็ดจั่งใดหนอวะ เฮ็ดให้พระเหล่านี้เสียศีลซะก่อน เพราะว่าเดี๋ยวนี้ศีลเพิ่นบริสุทธิ์บริบูรณ์ เขาไปแตะต้องบ่ได้ เพราะฉะนั้นพระต้องสำรวมเด้ ต้องสำรวมระวังอย่าให้ศีลขาด ศีลด่าง ศีลพร้อย ศีลทะลุ ศีลเศร้าหมอง ศีลขุ่น ศีลมัว เทวดาเขาได้ช่อง เขาก็กลั่นแกล้งโลด บ่มีทาง บ่มีทางอันไป ก็เลยไปเข้าสิงลูกชาวบ้าน ไปหมุนหัวมันไปอยู่ทางหลัง หน้ามันไปอยู่ทางหลัง บาดนี้เขาก็ โทษเตี้ยลูกเขาป่วย เป็นอิหยังก็โวยวายขึ้น บาดนี้ก็ เทวดาตัวนี้ก็ไปสิง มึงอยากให้ลูกมึงหายบ่ ว่าซั่น โอ้ย ก็ไผสิบ่อยากให้หายอยู่เด้ มันบ่เคยเป็นเอาหน้ามาไว้ทางหลังจังซี่ ว่าซั่น ถ้ามึงอยากให้หายบ่ยากดอก ไปขอยานำพระองค์นั้นเด้อ ว่าซั่น เขาสิหาเรื่องให้พระนี่ทำเดรัจฉาน ทำเดรัจฉานวิชา นี่ บาดนี้ครูบาก็ เพิ่นก็บ่ฮู้ว่าเทวดากลั่นแกล้งนี่ เขาก็ไปขอยา ขอยาอีหยังวะ ลูกข้าน้อยป่วย มันเว้าว่า ถ้าอยากให้หายมาขอยานำอาจารย์ บ่มีดอก ยาบ่มี กลับมาบัด กลับมาว่า อาจารย์เพิ่นว่า ยาบ่มี บ่ได้เป็นหมอยา ว่าซั่น กลับไปใหม่ เอาอีหยังก็ได้ ว่าแต่เพิ่นเอาให้ ว่าซั่น ว่าแต่เอาให้ ให้มันเป็นน้ำมนต์ ให้มันเป็นน้ำมนต์ก็ได้ เทวดาสิหาเรื่อง หยังว่าสิหาเรื่องใส่ครูบา บาดนี้ก็กลับไปใหม่ติละบาด มันว่าให้มาขออีกเด้อาจารย์ ว่าซั่น ยังว่าข้อยบ่มี อาตมาบ่มี มันว่าเฮ็ดจั่งใดก็ได้ เอามือจุ่มน้ำซื่อๆ ก็ได้ เพิ่นก็เลยฮู้ว่า โอ้ย แสดงว่ารุกขเทวดามันสิกลั่นแกล้ง เพิ่นก็เลย ถ้าซั่นพอเฮ็ดได้อยู่ เอามือจุ่มให้ เอามือจุ่มให้แล้วก็เอาไปให้ลูกกิน เอาล้างหน้าล้างตา มันก็เซาหายบาด หายแล้ว เทวดาเพิ่นก็ได้ข้อ ได้เงื่อนไขติบาด หาเรื่อง ได้เรื่องโจทย์พระแล้ว เพิ่นไปบิณฑบาตกลับมา นี่ เสียงดังขึ้นว่า โอ้ย คุณหมอใหญ่มาแล้วบ่ ว่าซั่น หมออีหยังวะ เอาก็เอาเฮ็ดให้ลูกเขาหายป่วยหั่นติ เพิ่นก็คิดได้ โอ้ หมอนี่เอง ว่าซั่น คนเป็นไผ เป็นเทวดา เป็นรุกขเทวดา เทวดาอันธพาล จงหนี อย่ามาอยู่นี่ ว่าซั่น พระไล่อยู่บ่ได้เด้อบาด อยู่บ่ได้บาดนี้ก็หนีจากหั่นไปอยู่ไสก็บ่มีหม่องอยู่บาด บ่มีหม่องอยู่ สมมุติว่าบ้านนานวนนี่ล่ะ เกิดมีครอบครัวใดครอบครัวหนึ่ง เขาเอาปโลกว่าให้เป็นหนึ่ง เขาเอาปโลกหาเรื่องว่าเป็นผีปอบจั่งซี้นะ เป็นผีปอบบ่ให้อยู่ มันก็ ผู้นั้นก็บ่อยู่ ผู้นี้ก็บ่อยู่ เบิดบ้านนะโลดบาด เฮาสิไปอยู่ไสบาด ไป มันก็บ่มีหม่องว่างเด้ มันเบิดที่แล้ว ถ้าบ่ไปเอาภูจองนาย้อยพุ้น แก่งตะนะผาแต้มพุ้น มันมีเจ้าของเบิดแล้ว เทวดาก็คือกันล่ะ เทวดาเขาก็จะมีทั่วไปเบิด บาดนี้ไปหาหม่องอยู่ ไปหาผู้มีบุญหนักศักดิ์ใหญ่ เทวดามันก็คือกันกับมนุษย์ มนุษย์ผู้รวย ผู้ดีก็อยู่บ้าน บ้านงาม ติดแอร์ มีรถขี่ นี่ เนี่ย เทวดาผู้มีบุญหนักศักดิ์ใหญ่ก็ได้อยู่คือศาลาโบสถ์เตี้ยๆ หลังนี้ เขาสิสิงอยู่รุกขเทวดา รองไปก็มีนำต้นไม้ มีนำกุฏิ เทวดาบุญหน่อยก็ไปอยู่นำตอไม้ ไปอยู่นำโศกนำเหว อยู่นำกอหญ้า มันก็มีไปเบิด คือกันกับคน คนบางคนก็ทุกข์ยากก็ไปเฮ็ดตูบต่อเหล้าอยู่ ไปเฮ็ดกระต๊อบมุงใบไม้อยู่พุ้น พวกหนึ่งก็ไปอยู่นำกองขยะ เอาพลาสติกเก่าๆ เขาถิ่มนั่นก็มาเฮ็ดเพิงพอได้นอน อยู่นำใต้สะพานหยังไป ตามฐานะของแต่ละคน ไปจนอิดหิว บ่มีผู้ใดมากล้ามาอ้อนวอนขอให้เทวดาตัวนั้นกลับไปอยู่หม่องเก่า จนไปถึงผู้มีน้ำใจ เรียกว่าบัณฑิตนั่นล่ะ เทวดาก็มีบัณฑิตเด้ เทวดามีบัณฑิตกับอันธพาล เทวดาอันธพาลก็ชอบกลั่นแกล้งคือกัน แม้แต่สวรรค์ชั้นดาวดึงส์มันก็ยังมีอันฝ่ายธรรม ฝ่ายอธรรม วันดีคืนดียกพวกรบกันคือกัน อสูรกับฝ่ายพระอินทร์เสีย เพิ่นว่าไว้ว่าเฮาก็บ่เห็นดอก เว้าไปซื่อๆ บาดนี้ก็มาขอขมาลาโทษ ก็ให้อยู่จั่งใดก็อยู่ ให้อยู่หม่องเก่านี่ล่ะ ว่าซั่น ยอมรับผิด อันนี้ก็ส่วนหนึ่ง ที่เพิ่นเว้าชัดๆ ขึ้นมาอีกตัวหนึ่งก็คือบ้านอนาถบิณฑิกเศรษฐีเนี่ย มีเทวดาตัวหนึ่งสิงอยู่ซุ้มประตู เห็นอนาถบิณฑิกเศรษฐีนี่ ซื้อที่ดินสวนเจ้าเชษฐ์สร้างวัดเชตวันน่ะ ดิน 80 ไร่เด้ นี่ 80 ไร่ โอ้ย มันกว้างเติบเลย วัดเชตวัน 80 ไร่ ผู้เจ้าของดินน่ะว่า ท่านมีเงินหลายปานใด เอามาปูเต็มนี่ เขาสิให้อยู่ แต่ก่อนเป็นเงินบ่าขอ เงินห้าง เงินอิหยังล่ะ เขาก็มาปู ปู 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 เต็ม ก็ไปบอกว่า ปูเต็มมาเด้ เจ้าเชษฐ์ ให้อยู่บ่ ว่าซั่น ไปเบิ่ง โอ้ มันเอาจริงตัวนี้ ว่าซั่น เอา พอ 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 หม่องประตูนี่เฮาเป็นเจ้าภาพเอง เพิ่นว่า บ่ให้เสียค่า ว่าซั่นนะ ก็เลยบ่ได้ชื่ออนาถะ บาดนี้ก็ได้ชื่อ เอาชื่อเจ้าเชษฐ์ เพราะว่าเพิ่นจองประตู ซุ้มประตูเข้าแหน่ บาดเทวดาตัวนี้ก็เห็นเศรษฐีทำบุญหลายแล้ว เงินก็เบิดติละบาด เบิดส่ำใด เบิดจนไปจังหันนี่ได้แต่ข้าวหักกับน้ำผักดอง ผักดองกับผักกาดดองนั่นล่ะ มันบ่ต่างกันดอก ผักดอง ข้าวหักก็คือข้าวปายนะ ข้าวดีๆ มันเบิดแล้ว ไปจังหัน บาดนี้มื้อหนึ่งพระพุทธเจ้าสิอนุโมทนาทาน ทุกคนที่ทำอาหารประดิษฐ์ประดอยไปอย่างดิบดีนี่ ถ้าฟังว่าพุทธเจ้าสิย้องทานของผู้ใดหนอมื้อนี้หนอ เวลาเพิ่นสิอนุโมทนา เพิ่นสิย้อง เพิ่นสิยก เพิ่นสิชม เพิ่นสิอนุโมทนา แต่แล้วก็มาอนุโมทนาทานของอนาถบิณฑิกเศรษฐี บาดชนอะไรก็รับบ่ได้ทีเดียว เพราะว่าเป็นข้าวหักกับน้ำผักดอง พระเจ้าเพิ่นก็อธิบายว่า มันบ่ได้เกี่ยวกับของทานเสมอไปใด มันอยู่ที่จิตใจ จิตใจ ทานคือเศรษฐีทานนี่ บางเทื่อก็อยากให้หมู่ย้อง คือนักการเมืองทานนี่ก็มาแจกให้วัดอยู่ แต่ว่าอยากให้ชาวบ้านนานวลเลือก มาสมัครก็บ่เลือก แล้วมาเอาคืนก็หลายวัดอยู่ สมัยหลายสิบปีไปก่อนนะ ไปเฮ็ดศาลาหม่องใดก็ไปรื้อเมือเบิด หลังเลือกตั้งมันบ่ผ่าน นั่นนักการเมืองเป็นซั่น พระเจ้าว่า เจตนาหัง ภิกขเว กัมมัง วทามิ ตัวเจตนาคือความตั้งใจนั่นล่ะ มันเป็นบุญ แม่นของทานมันสิน้อยๆ ขนมก้อนหนึ่งก็ได้ น้ำผักกับข้าวหักซื่อๆ จั่งแจ้งว่าล่ะ จั่งเข้าใจว่า โอ้ การให้ทานนี่บ่แม่นว่ามันต้องของดีของเลิศประเสริฐเสมอไปเด้ ของปอนๆ ของธรรมดาสามัญนี่ มันอานิสงส์น้อย เฮาคิดเอาเองเลย แต่ความจริงแล้วมันอยู่กับใจพุ้นเด้ อนาถบิณฑิกะลาวก็จนแล้วเด้ ซื้อดินตั้ง 80 ไร่ เอาไปปูเต็มเบิด มันสิจักล้านนะบาด ต่อมามันก็เบิดติแล้ว ค้าขายก็บ่ได้ไป วันพระมาก็คาแต่จำศีล คาแต่สร้างวัดสร้างวาอยู่จั่งซี้นะ มันก็เบิดไป บาดนี้เทวดาตัวนี้ก็ไปเตือนลาวติล่ะ เห็นลาวจนล่ะ เซาซาท่าน เอาไปส่งเสริมแต่พระสมณะหัวโล้นนี่ บ่ได้อิหยังจนท่านเบิดแล้ว เนี่ย เอามึงเป็นไผวะ ก็เป็นเทวดานี่ล่ะ สิงอยู่ซุ้มประตูบ้านท่านนี่ล่ะ เบิ่งท่านอยู่ซุมื้อซุวัน เห็นท่านนี่เอาไปให้แต่พระสมณะหัวโล้น จนเบิดปานนี้ อดใจบ่อยู่จะมาเตือนนี่ล่ะ โอ้ย เทวดากับเทวดาอันธพาล มึงหนีไป บ่ต้องมาอยู่นี่ ว่าซั่น ไล่เลย อนาถปิณฑิกะหรือสุทัศน์เนี่ย ไล่เลยบัด อยู่บ่ได้เด้ เจ้าของเขาไล่บัด เอ้ย บัดนี้ไปหาหม่องใดก็บ่มีหม่องอยู่แล้ว เพราะว่ามันเต็มเบิดเลยเด้ ไปหาอ้อนวอนผู้บุญหนักศักดิ์ใหญ่มาซอยเจรจาบ่ได้ บ่กล้าไปเว้า คนมีศีลมีธรรมนี่ ไผก็เกรงใจเขาเบิด เจ้าเป็นหยังไปว่าจังซั่น ว่าซั่น โอ้ย ก็ด้วยความสงสารนี่ล่ะ มันเห็นทุกข์ยากลำบากลงมาแล้ว จนเบิด ก็เลยไปเตือน บ่คิดว่าลาวสิมาจังซี่ บาดมีเทวดาบุญหนักศักดิ์ใหญ่ผู้หนึ่งที่ว่า เอาจังซี่ ถ้าสิให้ไปเจรจานั่น ให้เจ้านี่ ไปเอาทรัพย์ที่เขายืมลาวไปนั่น เขาบ่ใช้นั่น ไปเอานำมาให้เบิด เอามาให้ลาว ว่าซั่น สอง ก็ทรัพย์ลาวมันถืกน้ำพัดไปนั่น หลายสิบโกฏิอยู่ ไปเอามาให้ลาวอีก บาดนี้ สาม ทรัพย์บ่มีเจ้าของอยู่วางหั่น ไปเอามารวมให้ลาวเบิด โอ้ย ลาวเลยรวย 80 โกฏิอีกคือเก่าบัดนี้ เทวดาตัวนั้นไปเอามาให้ เอามาให้แล้วก็ขอโทษขออภัยให้มาอยู่หม่องเก่าแหน่ เดี๋ยวนั้นมาสิงอยู่ซุ้มประตูลาว นี่จั่งว่ามันเกี่ยวข้องกับภูมิเทวดา ที่เว้ามาจั่งซี้ก็บ่แม่นว่าให้เชื่อเบิดตลอดไปดอก มันมีอยู่ เทวดาเขาก็หาสมาชิก ใหม่ล่าสุดนี่ก็มีแม่ออกผู้หนึ่ง เคยเป็นครูเก่า ลาวเพิ่งตายไปเมื่อวันรวมกฐินวัดป่าโพงปีแล้วนี่ ลาวเป็นมะเร็งตับ ลาวก็บ่ทรมาน บ่ได้ฮ้องได้คางคือหมู่เด้ บัดมื้อสิตาย บัดมื้อวันที่ 14 นั่นล่ะ รวมบุญวัดป่าโพงพอดี เขาก็นิมนต์ไป ก็เลยไปหลังขนส่งเมืองอุบลนะ บัดลาวสิใจขาดอะ เว้ากับพี่สะใภ้ลาวว่า ไปสิพาไปเอาบุญ เนี่ย เขามารับแล้วนั่น รถมาจอดหน้าบ้านพอดี ไปสิพาไปเอาบุญ บัดนี้ก็เซาเว้าก็ตาย ใจขาดไปเลย นี่แหละว่า ตอนลาวยังแข็งแรงนะ ลาวก็เฮ็ดบุญ ลาวก็ไปจำศีลอยู่วัดป่าโพงแหน่ ไปจำศีลอยู่นาเยียะแหน่ แล้วก็ร่วมสร้างพระนอนนำ สร้างเจดีย์นำ ซื้อที่ดินถวายวัดนำอีก เรียกว่าเฮ็ดบุญหลายจนเทวดาเขามารับก่อนที่จากโลกมนุษย์ไป อีกแม่ใหญ่หนึ่งอยู่บ้านไร่ศรีอุบล ไปทอดผ้าป่ากับคณะพระใหญ่เครื่องใน เจ้าเป็นคนนาเยียะล่ะ สร้างวัดมานำกัน ก็อพยพขึ้นไปอยู่บ้านไร่ อำเภอหนองหิน มื้อไปฮอดนั่น ออกมาแต่โรงพยาบาล หมอเขาก็เบิดแล้วว่าโรคผู้เฒ่า เอาไปรักษาอยู่บ้าน มาฮอดก็ชวนเจ้าอาวาสเพิ่นไปเยี่ยม บังสุกุลให้พร้อม ต่ออายุ ดีขึ้นมาภายในคืนนั้น ดีขึ้นมา จนขอเคี้ยวหมาก ไปหาหมากมาให้กูเคี้ยว แบบนี้ก็คืนนั้น เบิดคืนก็ดี บัด 3 โมงเช้าฮ้อนฮนขึ้นบาดนี้ รถทัวร์ก็สิออกทอดผ้าป่าแล้ว ฉันแล้วก็สิกลับอุบล บอกลูกชาย คุมลูกชายว่า ไปนิมนต์หลวงพ่อหนายมา มาไล่ผีกูเนี่ย ผีมานั่งห้อมล้อมลาวอยู่ มนต์จั่งใดเพิ่นก็สิเมือแล้ว รถทัวร์ก็ติดเครื่องแล้ว บ่ไปดอก ผีอยู่ไสบ่เห็นอิหยัง เห็นแต่ลาวผู้เดียวติลาว มาไล่ผีมีแต่ผู้งามๆนี่ มานั่งห้อมข้อยอยู่นี่ ก็เลยบ่ได้ไป เขาก็บ่มาบอก พี่วันมาฮอดพระใหญ่เกือบ 2 ทุ่ม เขาโทรลงมานำว่า แม่เบิดแล้วหลวงพ่อ นิมนต์กลับมาอีกเด้อ นี่อีกผู้หนึ่งเรียกว่า เทวดามาฮับ แล้วเข้าใจว่าเขาเป็นผี แต่ว่าหากผีมีแต่ผู้งามๆ ว่าซั่น ผียังสิงามเนาะ มันก็ตาโหว มันก็เห็นแต่กระดูกตั๊ว นี่จั่งว่าเว้าให้เฮาเชื่อบุญว่า บุญนี่ยังใหม่เอี่ยมอ่อง ยังดีอยู่เด้ ถ้าเฮาตั้งใจดีๆนี่ มันสิ มันยังเป็นที่พึ่งของเฮาอยู่ มันยังเป็นแต่ว่า ผู้มีบุญย่อมรื่นเริงในโลกทั้งสองนะ ก่อนที่จากโลกมนุษย์ไปนี่ก็รื่นเริงเนี่ย คือขึ้นมาข้าได้ โอ้ ภาคภูมิใจ เมื่อไปสู่ปรโลกแล้วก็รื่นเริงในปรโลกต่อไปนะ เห็นว่า อันนี้ก็ส่วนหนึ่ง ส่วนที่เป็นแว่นธรรมเนี่ยว่า พระพุทธเจ้าเพิ่นตรัสเป็นสูตรหนึ่งเรียกว่าแว่นธรรม แว่นธรรมคือเปรียบเหมือนเป็นกระจกส่องตัวเอง แล้วก็พยากรณ์ตัวเองได้เลย เพิ่นเทศน์ในลักษณะว่าช่วงนั้น พุทธเจ้าเพิ่นก็ยังจาริกท่องเที่ยวหาโปรดเวไนยสัตว์อยู่เด้ พระก็ถาม พระปุถุชนนี่แหละก็ถามว่า ข้าแต่พระองค์ผู้เจริญ แม่ออกนั่นใจบุญสุนทาน เข้าวัดจำศีล ฟังเทศน์ฟังธรรม ปฏิบัติดี เพิ่นตายแล้วเพิ่นไปอยู่ไสนอ ว่าซั่นนะ ถาม แล้วก็พ่อออกนั่นอีก เป็นคนใจบุญสุนทานน่ะ ตายแล้วไปอยู่ไส เพิ่นก็ว่า โอ้ย สิมาถามให้เฮาเว้าอยู่บ่อยู่บ่เซา มันก็บ่อยากเว้า เพิ่นก็ว่า มันคือมัน มนุษย์มันก็บ่เห็นนำเด้ แต่ว่าเพิ่นบ่อยากคุยหลาย บ่อยากเว้าหลาย เพิ่นก็เลยบอกว่า เราจะตรัสพระสูตรนี้ว่าแว่นธรรม คือสามารถพยากรณ์ตนเองได้เลย หนึ่ง ถึงพระรัตนตรัยอย่างมั่นคง มีพระรัตนตรัยเป็นที่พึ่งกราบไหว้สักการะบูชาอย่างมั่นคง ไม่ง่อนแง่นคลอนแคลน คือเฮาสวดในบทพิเศษนั่นแหละ มีพระรัตนตรัยเป็นที่พึ่งกราบไหว้สักการะบูชาอย่างมั่นคง ไม่ง่อนแง่นคลอนแคลน ง่อนแง่นคลอนแคลนจั่งใด โอ้ย ย้านพระพุทธพระธรรมพระสงฆ์บ่ดีเท่าผีไทย ก็ไปฟ้อนอยู่พุ้นน่ะ ย้านพระพุทธพระธรรมพระสงฆ์บ่ดีเท่าอันเจ้าพ่อเจ้าแม่ มันก็ไปจั่งซั้นเนี่ย เพิ่นว่านี่มันง่อนแง่นคลอนแคลน ถ้ามั่นคงก็หนึ่งไม่มีสองก็คือ เคารพบูชาสักการะพระรัตนตรัยอย่างไม่หวั่นไหว นี่ตัวหนึ่ง สอง มีเบญจศีล ที่เฮาสมาทานอยู่ทุกค่ำเช้าวันคืนนั่นแหละ ปาณาทินนากาเม มุสาสุรา เป็นนิจศีล เป็นนิจศีลมั่นคงเลย มีเบญจศีลนี่ แล้วก็พยากรณ์ตนเองได้เลย เมื่อตายเพราะกายแตก มีสุคติเป็นที่หวัง ปิดอบายไว้แล้ว อบายก็คือลงไปสู่กำเนิดสัตว์เดรัจฉาน เปรต อสุรกาย สัตว์นรก สี่จำพวก กันเรียกว่าอบายภูมิ ที่ไปของคนชั่ว คนไม่มีบุญ คนมีบุญก็มีสุคติเป็นที่หวัง อย่างน้อยต่ำสุดก็มาเกิดเป็นมนุษย์ กิสโส มนุสสปฏิลาโภ การได้เกิดเป็นมนุษย์ถือว่าเป็นลาภอันประเสริฐแล้ว มนุษย์เฮ็ดได้ทุกอย่าง ถ้าเฮาบ่ประมาท สิบ่พลาดบุญเลย นี่ อย่างออกพรรษามานี่ อุ้ย บุญหลายพะโล มีทุกวัด เฮาก็ได้ไปวัดนั่นวัดนี่ ได้ทานนำเพิ่น ได้โมทนาสาธุ ได้ซอยฟังเทศน์ฟังธรรม ได้ซอยกล่าว อุ้ย มันก็สมบูรณ์ ถ้าผู้บ่ประมาท ถ้าผู้ประมาทก็บ่ได้หยังแล้ว ตื่นมาก็ไปนา ค่ำมาก็มาบ้าน อยู่พอปานนั้นเด้ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ บุญก็บ่ บาตรก็บ่ใส่ อิหยังมันก็เลย กาลเวลาล่วงลงไป อายุเบิดตายซ้ำบัด ก็เลยบ่ได้หยัง เกิดมาเป็นมนุษย์ก็สูญเปล่า สิ่งที่เฮามัวเมาอยากได้ แล่นนำมันก็เอาไปนำบ่ได้เด้ ไฮ่ยางก็ไปนำบ่ได้ เงินก็ไปนำบ่ได้ ลูกหลานก็เขาก็บ่ไปนำบ่ได้ ก็เรียกว่าเงินทองส่งเราได้แค่เตียงพยาบาล ลูกหลานส่งเราได้แค่เชิงตะกอน นอกหั้นก็อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน คนอื่นใครเล่าจะพึ่งได้ เพิ่นก็ว่าจั่งซั้นเด้ สุดท้ายของชีวิตก็คือสองคนพาไป บุญกับบาปว่าไง ถ้าบ่มีบุญมันก็บาปพาไป บาปพาไปมันก็เศร้าหมองขุ่นมัวแล้ว ตกอบาย ได้เกิดเป็นหมูเป็นหมา ช้างม้างัวควาย ปูปลานาน้ำ นกหนูปูปีก มดอยู่นำขี้ดินไส้เดือนอยู่เด้ โอ้ย มากมายก่ายกอง เทียบกับมนุษย์แล้ว มนุษย์มันมีหยิบมือเดียวเท่านั้น นี่มันควรสิอุตสาหะวิริยะบำเพ็ญบุญให้มันเกิดมี มันก็ต้องลงทุนแน่ ลงทุนพาความขี้คร้านมาง่ายนั่นล่ะ เพิ่นเว้าเป็นคำคมไว้ว่า อันทางไปวัดนี่มันเศร้ามันหมอง ทางลงห้วยลงหนองนี่มันเจี้ยงมันเมิน ว่าแต่หันหน้าเข้าวัดไป ไปวัดเพิ่นสิทอดกฐินเด้มื้อนี้ วัดป่าสุธรรมรังสี โอ้ย ข่อยบ่มีผู้อยู่เฮือน เพิ่นก็ว่า ยากนำลูก ยากนำเกี่ยวข้าว โอ้ย มันก็ไปยากหมดน่ะ มันหาตาย บ่มีแนวยากเลยบัด บ่ได้ยากเลย โอ้ย ข่อยบ่ทันตายดอก ข่อยคาเกี่ยวข้าวบ่ทันแล้ว โอ้ย มันบ่ได้ว่าใด นี่เพิ่นว่า ทางไปวัดนี่ ว่าแต่หันหน้าเข้ามันเศร้าเด้ บ่ได้สร้างนิสัยปัจจัยทางนี้ มันฝืนแฮงแต่ใด มันหาลงห้วยลงหนอง ปลาหนองนั่นหลาย กุ้งหนองนี่หลาย เพิ่น โอ้ย แล่นก่อนหมู่พุ้นน่ะ เห็ดปวกดอนนั่นหลาย เพิ่นก็จ้าวไปใส่โลด หนามเล็บแมวก็บ่ย้านเลย มันเป็นจั่งซั้นเด้คน ทางไปสวรรค์มันรก คนว่า ไปสวรรค์นี่ฮกแฮง โอ้ย ต้องแหวกต้องไหว คือมันขัดใจน่ะนะ ทางไปนรกก็แปนเออเติด บัดนี้ เว้ย บ่ต้องมน บ่ต้องบุกอีหยังเลย แต่ว่ามันทุกข์เด้บัด แปนอยู่มันไปทุกข์ เพิ่นว่า ทางไปสวรรค์มันรก ทางไปนรกมันก็แปน มันหมายถึงมันขัดใจเฮานี่ล่ะ ว่าแต่หันหน้าก็ โอ้ กูสิเสียอันนั้นอีกอะเนาะ ครูบาก็สิขออีกอะเนาะ เพิ่นว่า โอ้ย มันก็แฮงขัดแฮงว่าแต่ ส่ำกิ้งครกขึ้นภูเขา เผลอบ่ได้มันกิ้งทับเฮาพร้อมเลย จั่งว่าตัวนี้ต้องฝืนเด้ หลวงพ่อครูบาอาจารย์มาบวชนี่ ว่าบ่ได้ง่ายปานใดเด้ มันก็ต้องผ่านอุปสรรคมากมายก่ายกอง ต้องฝืนจิตฝืนใจ เทื่อสิมาอยู่ได้ 54 พรรษาแล้วเด้ หลวงพ่อก็ได้ 74 สิเข้า 75 มื้อวันที่ 9 เดือนมกรา ปี 69 เนี่ย จะว่าโรคร้ายแฮง บัดนี้ขาก็อ่อนเพราะขา กำลังวังชาก็น้อยไป ขาก็เป็นตะคริว ลุกบ่ถืกก็ โอ้ย นั่งลงกับหม่อง หลายสิ่งหลายอย่างนี่ เพิ่นว่าสัญญาณพญายมส่งเทวทูตมาเตือน ความแก่ความชรา ความคร่ำคร่า บางพรรษานั่นก็ไปถอนแข้ว โอ้ย ทุกข์อยู่เป็น 2 เดือน 3 เดือน เอา มันก็เตือนไว้บ่ให้ลืม แต่ว่ากันนี่มาเสริมเพิ่น มันสิโดนโพดละ 5 ทุ่มคือเลยเคิ่งไปแล้วล่ะ ก็ขออนุโมทนา บุญกุศลคุณงามความดี มื้ออื่นถ้าบ่เหลือวิสัยให้มันได้ถวายนำเพิ่นเด้อ ถวายแล้วก็ตั้งใจดีๆ ใจอย่าให้มันแวก อย่าให้มันวอก อย่าให้มันหลง อย่าให้มันไปถามว่า เป็นจั่งใดยางเจ้ากรีดมันออกหลายแน่บ่ เขาเกี่ยวแล้วบ่ บอกว่าบุญบ่เข้าเด้บาดนั้นเลย ใจมันลักหนีไปเลย ใจบ่นำพา มันก็บ่เต็มเปี่ยมเลย เพิ่นว่า เจตนาหัง ภิกขเว กัมมัง ตัวเจตนาความตั้งใจน่ะเป็นตัวบุญนะเด้อ ก็ขออนุโมทนาบุญกุศลอันใดที่เกิดมี จงเป็นพลวปัจจัยให้เฮามีความสุขความเจริญด้วยกันทุกท่านทุกคนเทอญ